폐 건강에 너무 좋으니 드셔보세요. 한국인의 암 사망률 1위는 폐암이라고 하는데요. 폐를 보호하고 건강을 지켜줄 음식 빠르게 알아보겠습니다. 화면을 2번 터치하시면 건강과 행복이 가득하실 겁니다. 첫 번째는 도라지입니다. 도라지에는 사포닌 성분이 풍부해 폐 기능을 향상시키는데요. 폐에 쌓인 독소와 노폐물을 배출시켜 폐를 정화하며 플라보노이드가 폐세포를 보호하고 염증을 줄이는 데 효과적입니다. 도라지 뿌리 10g을 물 500ml에 넣고 10분 정도 끓인 후 하루에 한 잔씩 드셔보세요. 두 번째는 오미자입니다. 오미자에는 시잔드린 성분이 들어있어 폐를 강화하는데요. 폐의 염증을 줄이고 호흡기를 보호하며 폴리페놀이 풍부해 폐 건강에 좋습니다. 오미자 5g을 물 500ml에 넣고 5분 정도 끓여 차로 드셔보세요. 그리고 무청에는 비타민C와 플라보노이드가 들어있어 폐 염증을 완화하며 칼슘과 철분이 풍부해 폐세포를 보호합니다. 얇게 썬 무를 꿀과 1:1 비율로 하루만 보관해서 드셔보세요.